Raja
తండ్రి ప్రాణం పోవంగా అన్న తండ్రి ప్రాణం ప్రాణం వెళ్ళి పోవంగా ఇన్ని రోజుల వాటి చేసిన సంసారం గురించి వచ్చనా పూలు సాగలిల్లిన వాడు ఏమి గురించి వచ్చింది పుల్లయ్య ప్రాణం పోలేక తన ప్రాణం పోవంగా తన కడపార కన్నడు తన పుణ్యము గడపార నా ఇద్దరి కొడుకులు కొడుకులాది గచ్చే ఐదుగురు బిడ్డలు బిడ్డలాది గచ్చే అయ్యో బిడ్డలారా బాబు నువ్వు పోతానా నా ఐదుగురు బిడ్డలాల నేను వెళ్ళిపోతున్నా ఇద్దరి కొడుకులాల పెద్ద కొడుక పెద్ద రావులు నా చిన్న కొడుక చిన్న రావులు నేను విరుగుట్టిన నాడు కొడుకులారా నాకు రామలక్ష్మణ లెక్క నాకు ఇద్దరు కొడుకులారి నేను కొండంత సంబరపడ్డరా కొడుకులారా నాకు ఇద్దరు కొడుకుల తోడ నాకు ఐదుగురాల పిల్లలారి నాయన ఐదుగురు బిడ్డలారా బాకి తీరిద్దమ్మా బిడ్డరావే నిర్మలమ్మ బిడ్డరావే మధురమ్మ బిడ్డనే సుజాత బిడ్డనే తారమ్మ చిన్న బిడ్డ సపనమ్మ ఐదుగురు బిడ్డలారి ఏరాడు బిడలాలి ఆడవిల్లాలి రంది పాడాలేదు బాధపడాలేదు నేను ఆడవిల్లల కన్న తల్లి నేను అదరొట్టవనుకున్నా నాకు ఐదుగురు బిడ్డలు ఇద్దరు కొడుకులు నా పిల్లలు బిడ్డలు నాకు ఆడవిల్లరాలి నేను విరుచున్న నాడి నుండి మీరు పుట్టిన నాడి నుండి నా బిడ్డలు బతకాలి నా కొడుకులు పేరుకు రావాలి అని నేను కళ్ళు పెద్ద చేసి బిడ్డలారా నా కడపడ్డ కట్టుకొని నేను మిమ్మల్ని సాగుకుంటే మిమ్మల్ని నా ఎత్తు బిడ్డలు మిమ్మల్ని చేసుకొని నేను ఎదిగిన పెళ్ళిళ్ళు వేసి అత్తగారి ఇళ్ళల్లా బిడ్డలారా ఏ పండుగ వచ్చినా గాని బిడ్డలారా నా ఐదుగురు బిడ్డలు వాళ్ళంత దూరాన నా బిడ్డలు ఉన్నారు నా బిడ్డలు లేని పండుగ నేనెట్లా చేసుకుంటున్నాను రాలే బిడ్డలు అలా అని మిమ్మల్ని పిలిపించుకోని మిమ్మల్ని కోరింది మీకు పెట్టి ఒకరి ఇంట్లో పొన్న ఆశపడకుండా మిమ్మల్ని లాదుకున్నా ఏ మా బాబు లేడని మీచు బంధు ఎత్తర బిడలాలా 11 రోజుల వచ్చి ఓ బాబు బాబారి పాడవాడు తల్లా వరుసల వచ్చి వేయాలి బిడ్డలారా తల్లి ప్రాణం తన ప్రాణం తండ్రి ప్రాణం పేనాడు ఆ బిడ్డలకి ఏరు పాడవుడు తోడే 5 ఊళ్ళకెళ్ళి ఆ బిడ్డలు అయ్యో మమ్మల కన్న మా బాబు ప్రాణం పోయిందాడని తన భర్తలు తీసుకొని కన్న పిల్లలు ఎమ్మడి పెట్టుకొని 7 ఆడలు ఎడుతుకుంటూరికి వచ్చి తండ్రి దేవాయికి ఇక్కడ ఆకిట్ల తన పీరు ఉంచే ఇంకా బిడ్డలకు అక్కడ బండి దిగి ఓ బాబు నీ బిడ్డల వస్తన్నవారి ఇంకా 5గురు బిడ్డలు తండ్రి వీరావారి నాయన పుల్లయ్యా వచ్చినవు బాబు ఒక్కసారి లేవనేసి నాతోటి మాట్లాడినడే వారి ఆ బిడ్డ తండ్రి మీద వాడి పోటేడుకు ఏడవంగా తన తండ్రి ప్రాణం పోతే బిడ్డలకు కాలత్తన్న బిడ్డలాల కొండంత పండుగ వేసుకొని మీరు రేపు పొద్దు అత్తగారి ఇళ్ళల్లో బయలుపోతంటే తల్లి నేమగర అమృత బాయి మీ మొగ్గు చూసుకుంటే మీ తల్లి అమృతవ్వ మీరు పోతల్లా బిడ్డలు అలా మీరు మళ్ళీ ఎప్పుడు వస్తారంటే మీ కన్న తల్లి తోటి మాట ఎప్పుదరవ్వు తల్లి అమృతబాయి నాయన లేడారి నువ్వు రంది పెట్టుకోకే అవ్వా మీ బిడ్డలకు మిమ్మలేవా అని మీ 10 రోజులకు ఒకసారి వద్దు పెట్టుకున్నట్టు వచ్చి మిమ్మల్ని చూసి పోతామని మీరు తీర ఎప్పుతారా
ధైర్యం చెప్పుతారా చెప్పుతారా లాలా కొండంత పండుగ ఎత్తుకున్నది పొద్దుగాల మీ అత్తగారి ఇళ్ళలో మీరు పోతంటే బిడ్డలాలా మీ తల్లిని తీసుకుపోయి మీ ఇద్దరు అన్నదమ్ముల చేతుల్లో పెట్టి అన్నలారా తమ్ముళ్ళారా పెద్దరాములు చిన్నరాములు మేము వెళ్ళిపోతాను మేము ఆడవిళ్ళం అన్నదమ్ములాలా ఉన్నొక్క బాబంట తన ప్రాణాల తన సందన తన వేయిండు మన అవ్వ ఉంటుంది పదిల వంటరా నా ఇద్దరు ఓడల్లాలా శ్రీదేవి కవితవ్వ మిమ్మల్ని కన్నా మీ తల్లి ఎక్కువ రాలేదు మిమ్మల్ని కన్నా మీ తల్లి ఎక్కువ రాలేదు మీ అత్త మీకు తక్కువ రాలేదు నా బిడ్డలు అత్తగారిళ్ళలో పోయినాక నిన్న అన్నాదికి వేసుకొని నా భార్య మీ అత్త అమృతబాయి ఏడుతాట ఏడవకు అత్తమ్మ మీకు ఎవరు లేకున్నా గానీ నీకు భర్త లేకున్నా మావయ్య లేకున్నా మేము లేమా మనవలు ఉన్నారు మనవరాళ్ళు ఉన్నారా అని పొద్దున సాతగాక తప్పన మంచంలో పండుకొని ఉంటే కోడల్లాల మీ అత్త దగ్గర పోయి అంతంత పోతే కింద మటల్ అవుతుంది లేతలేవు ఎందుకు అత్తమ్మ బుక్కెడు ఛాయ్ తాగుతావా ముఖం కడుకుందిలే బుక్కెడు అన్నం తింటున్నాను కంచంలో పిరికెడు అన్నం తీసుకుపోయి మీ అత్తకు మీరిస్తే నా బిడ్డల దూరానున్నా గారు నా ఇద్దరి కోడళ్ళు నా కడిపిసారి చిల్లారి నన్ను మరిచిపోతుంది గారు బతికినాన్ని రోజులు కోడల్లాలా మీ అత్త బుక్కెడు పువ్వలే గాని బుక్కెడు అన్నం పెట్టి సాడుకోని ఎటుకు మీరు ఏదన్న మాట అంటే మందం ఉన్న కాడ నా భర్త ప్రారంభమైన నాడి నుండి నా కోడలికి ఈ కోడలికి ఇట్లా అంటాంది ఈ కొడుకుకి ఇట్లా అంటాడు నా బిడ్డలు దూరాలు ఉన్నరా అని నన్నది వేసుకొని నా పాట పాడుతున్నా ఐదుగురు వాళ్ళు ఉన్నారని వెళ్ళిపోతున్నారా పెద్ద అల్లుడ రవీందరు అల్లుడ బాబు రావు రాజేశ్వర్ రావు రవీందరు శ్రీనివాసు నా బిడ్డలు తీసి మీ చేతుల్లో పెట్టిన మీ ఇండ్లల్లో నా బిడ్డలు ఉన్ననాడు తెలుసో తెలియక మిమ్మల్ని ఏదన్న నోరు దారి మాట అన్ననాడు అయ్యలేని పిల్లనాని కళ్ళ తోడి బెదిరి ఇల్లి తాగో తరిపో తప్పురా మీరు వచ్చి నా బిడ్డలను మీరు కొట్టినా మీరు తిట్టు మాట అన్న గారి మన తిరిగిన వాయ కట్టిరిగిన వాయ మీరు ఏదన్నా మాట అంటే కూడకున్న కాడ నా పోడు పట్టుకోని బాబు పుల్లయ్య మీ అల్లుల్లో మమ్మల్ని మాటలు తీసల్లా ఏగిలేస్తే నా పాట పాడుతారు కాదు నాయన మన వల్ల మన వరాళ్ళకి చేసుకున్న భార్యకు కన్న బిడ్డలకు కొడుకులకు అన్న బిడ్డ దేవేంద్రవ్వ తమ్ముల బిడ్డ తిరుమలవ్వ నా బిడ్డల ఎవరు మీరు అన్నదమ్ముల బిడ్డలైన మీరు నా కడుపులో ఉట్టకున్నా మిమ్మల్ని కన్న బిడ్డలు లెక్క మిమ్మల్ని చూసుకున్నా ఒక తల్లి ఉట్టకున్నా మీకు ఒక తల్లి పిల్లలకు మీకు కోప తాపాలద్దు వాళ్ళ కట్టవద్ద వాళ్ళు చెప్పుకోవాలి బిడ్డలు ఆడకొండంత పండుగ వేసుకొని రేపు పొద్దుగా మీ అత్తగారిళ్ళకు మీరు ఎవరింటికి వాళ్ళు ఏ ఊరికి మీరు మీ ఊళ్ళకి మీరు వెళ్ళిపోయినాక మీ ఊళ్ళో ఉన్న మంది మీ ఊళ్ళో ఉన్న మంది అంతా మిమ్మల్ని అడుగుతారు బిడ్డలారా నిర్మల మధుర సుజాత తార స్వప్నవ్వ దేవేంద్రవ్వ తిరుమలవ్వ నిన్న మొన్న ఈ ఊళ్ళో లేరు నిన్న ఈ ఊళ్ళో లేరు ఏ ఊరి వేయాలంటే సోమదేవర తల్లికాడ మా కన్నా తండ్రి మా తండ్రి మరి పుల్లయ్య ప్రాణం పోతే మేము పండుగ చేసుకుని వస్తున్నాం అంటారా నా ఐదుగురు బిడ్డలారా నా బిడ్డ దేవేంద్రవ్వ ఓ బిడ్డ మరి తిరుమలవ్వ ఓ పెదనాన్న మా చిరునాన్న ప్రాణం పోతే మేము పండుగ చేసుకొని వస్తున్నాం అంటారా తండ్రి సచ్చిన జీవితంలో ఇలా ఇద్దరు కొడుకులు ఉండబడిగే తండ్రి పుల్లయ్య ప్రాణం పోతే తండ్రి పుల్లయ్య ప్రాణం పోతే ఇద్దరు కొడుకులు ఉండబడికే కుండబట్టి నడిచి ధర్మంగా దానం చేసుకున్నారు 10 రోజులు చుట్టుబట్టి 10వ నాడు తల నీలాలు తీసుకొని 11వ రోజు నాడు గొప్పైన పండుగ చేస్తాడు తిన్నది పేరు కాదు కుండరిండి అండుకొని కుక్కలు లెక్క మనం అంటే తెల్లారితే మట్టి పాలు అదే 10 విలిపించి కడుపురిండి అన్నం పెడితే పేరు పెద్దది దాపు దండి ఉన్నోళ్ళు
ఇంటికాడ పండుగ అవుతుందంటే ఎవరైనా ఆశపడతారని ఒక పెట్టిన వాళ్ళు అన్నం పెట్టి మర్చిపోతారు, తిన్న వాళ్ళు ఎల్లకాలం గుర్తుంచుకుంటారే అని ఆనాడు కొడుకులు మాత్రమేనా 10 రోజులు చుట్టుపట్టి 10 తల నీళ్ళాలు చేసుకొని గొప్పైన పండుగ చేసిళ్ళు కొడుకులు కోడళ్ళు మనవరాళ్ళు బిడ్డలు అల్లుళ్ళు దాయాది బలగాన్ని వాసిండు 5 బిడ్డలు ఉంటే తండ్రి పేడవులు పట్టుకొని బాబో బాబా నా బిడ్డలు ఏడ్చిల్లు గంగాధర ఓం జయ జయ విశ్వ విశ్వామ్ర దివ్య శృంగా తరంగా తరంగా పరమేశ్వర రేపటి సంధి మన కొడుకులు కానమ్మ రాజ్యాలున్నరాడు, మన బిడ్డలు ఎవరంత గారిల్లా వాళ్ళు ఉన్నరాడు, కొట్టవంత ఇంట్లో లంగంత కొమ్మలు నువ్వు ఒక్కదాని ఒంటరిగా బతుకుతావా? నీకేదన్నా కట్టవస్తే బాబు, నీకు కడుపు నచ్చిన కాలు నచ్చినా నేనున్నంత కాలం నాకు ఈ బాధ కలుగుతుందా అని నీ బాధ నాకు చెప్పినవమ్మా. నిన్ను తిన్నవారు ఎడగడారు బాబా, నిన్ను ఉన్నవారే బాబు ఉన్నవారే అని అడగరాను బాబా. కొడుకుల చేతి అన్నము తినవాలి, కోడల్లా చేత అన్నము తినవాలి. నేను వెళ్ళిపోతున్నా బాబా, నా బిడ్డలారా నా ఇంటి మీద నీ తల్లికి దువాలో అనిపిస్తుంది. నేను భర్తలు రాసుకుంటున్నాని నా భార్య మీ తల్లి ఎడతండు, నా 5 బిడ్డలారు 5 బిడ్డలారా. రేపు మీ ఇంటికి మీరు పోతంటే మీ తల్లి మీ ముఖం చూస్తే బిడ్డలారా మీరు 4 రోజుల కుక్కలొచ్చి అమ్మా మా ఇంటికి రావే అని నా మరి 10 రోజులు మా ఇళ్ళల్లో ఉంటురమ్మా అని మీ తల్లిని మీ అత్తగారి ఇళ్ళల్లో తీసుకుపోయి మీరు బుగ్గడన్నం పెట్టి బుగ్గడన్నం పెట్టి మీ కన్న బిడ్డ ఓలే చూసుకోలే అమ్మా, మీరు పుట్టిన నాడు సాదుకున్నావు బిడ్డ, మిమ్మల్ని సాధినట్టు తల్లిని సాగుతారా? బాగా నేరిందన్నడా బిడ్డలు తెలుసుకోరి నా 5 బిడ్డలారా. నా మీద ఉన్న బలం మీ అమ్మ మీద ఉంటదా? మీ అమ్మ మీద ఉన్న బలం మీ అన్నదమ్ముల మీద ఉంటదా? బిడ్డలారా
మీ అన్నదమ్ముల మీద ఉన్న బలము మీ వదిన మరదళ్ళ మీద ఉంటదా? ఈ ఆడపిల్లలకైనా బిడ్డలారా అమ్మయ్య రాజులు ఉన్నంతసేపు అమ్మగారింటి మీద నిన్న రూపాయి బలవన్నరే అమ్మ. ఐదుగురు బిడ్డలారు తండ్రితోటి బిడ్డో సగం బలం పోతుందమ్మా, తల్లి ఉంటుందమ్మా. ఉన్నట్టు రోజులు నా ఇల్లు మరవకొల్లి నా కొడుకులాలా కోడల్లాలా మనవల మనవరాల్లాలా నేను వెళ్ళిపోతల్లా. బిడ్డ మీరు వచ్చినారు బిడ్డ బిడ్డేలాని కొడుకుల బిడ్డేలాని మనవల చిల్లాని మనవరాళ్ళు అని మీరు వచ్చినారు కోటి సంబరపడ్డా ఎత్తుకోని నేను ఆడిస్తే ఎవరన్నా పాట ఉన్నా ఉన్న వాళ్ళు పుల్లయ్య ఎవరయ్యా ఈ పిల్లలు ఇంత ముద్దుకుంటారంటే వీళ్ళు నా కొడుకులు వీళ్ళు నా బిడ్డ పిల్లలు నన్ను కాకంత బలగవా నేను కలమురిసిందే అమ్మా. నాయో మనవారాళ్ళు ఏ పండుగ వచ్చినా అమ్మగారి ఇల్లారి అమ్మమ్మ ఉన్నదాని తాతున్నాడాని ఇంటికి తీరవు తాతలేనని వీచు ఇల్లు మరవాకుల్లి ఇది ఏడాది పట్టి మతాల పట్టుకోరిచ్చే నా బిడ్డలాల అల్లుల్లారా నా మనవరాల మా తాతగాక మంచాల వండుకోనున్నాడా అని తింటాడో తింటలేడా అని పండు తీసుకొచ్చి తాతా తిరువారి నమ్మంత చుట్టూ తిరిగిల్లే అవ్వా. ఇంకా కొన్ని రోజులు మీద బతుకుంటే పెళ్ళిల్లాడు నిన్ను ముందు నడిచి పెళ్ళిళ్ళు చూసి 5 లక్షలు మీద ఎత్తిలేసి నా బిడ్డలది నా బిడ్డల కొడుకులది కొడుకు బిడ్డలది నా కొడుకులది మనవాళ్ళది మనవరాళ్ళది నా పెళ్ళిళ్ళు ఇవ్వసిద్దాన్ని పొరుతున్నా. అమ్మమ్మ పదిలాము కొడుకు బిడ్డేలారా అమ్మ పదిలాము పదిలము అని చెప్పాను ఇడిచిందా అల్లల్లా నీరల్లో అల్లా నీరల్లో
నేనుంటంగా ఓ బిడ్డ స్వప్నవ్వా బాబు పోతన్నా నేనెళ్ళి పోతన్నంగా వెళ్తి చెట్టు కిందికెళ్ళి వెయ్యూతో వల్ల నల్లల్లా నేరల్లంగా ఏ తొవ్వ ఉంటానా బాబు వస్తాడా పుల్లయ్య వస్తాడా రాడాని తోడుకు వెళ్ళిపోతా ఉన్నా నేను మళ్ళా రానున్నా అన్న బిడ్డ దేంద్రవ్వ నేను పోతన్నా నేను వెళ్ళిపోతన్నంగా పాఠాల కన్నబడితే అన్న బిడ్డ అని నేను మందరిద్దరు బిడ్డు చిన్నమ్మ ఉంటుంది పైన ఏ బిడ్డ నేను వెళ్ళిపోతన్నంగా తమ్ముని బిడ్డ తిరుమలవ్వ నేను పోతన్నా పెదబాబు పోతన్నంగా కనరాని రేజకు నీవు పోతన్నా నేను మళ్ళా దిగి రానున్నా ఆవుతోగా వచ్చిండు ఆడాలి ఏది పుల్లయ్యో ఓవుతోగా వచ్చిండా కోడాలి రేరల్లంగా మూడవారి ఇళ్ళల్లా పుల్లయ్య బాగి నీరు తండ్రింగా నేను తిరుపతికి ఓరేరు మళ్ళీ తిరిగి రాను నా ఇదు దించేరారంగా ఎవడాలకు ఓయరు ఎదురు చూడకుంది అయ్యో దించేరారంగా ఒడ్డులు దాటాయే ఒంటిగానే రాదు నల్లల్లా రేరల్లంగా పూల పూయకండి రాడంగా పూలు వచ్చిన పుల్లయ్య జీవన మొత్తం పరమా ప్రతిగంట మొత్తం స్వర్గం ఆగిపోని మనుల్లంగటం ఆ బిడ్డలకు అల్లుళ్లకు కొడుకులకు కోడళ్లకు మనవలకు మనవరాళ్లకు మాత్రం విడిచిన పుణ్యం కలిగే